오늘은 최애 간식인 마시멜로우를 준비해봤어요. 모양이 너무 귀엽죠? 소시지 모양, 표고버섯 모양, 그리고 새우 모양, 디테일이 살아있는 옥수수, 그리고 대파 모양입니다. 마시멜로우엔 모닥불에 구워 먹어야 제맛이죠. 제일 첫 번째로 맛볼 새우맛. 새우맛은 어떠니? 보기만 해도 질겨요. 지금부턴 엄마 차례. 어느 것을 고를까요? 알아맞혀 보세요. 딩동댕동 착착 박사님. 표고버섯 당첨. 한번 먹어봤는데요. 정말 질기더라고요. 두 번 먹어봤는데요. 정말 질겼어요. 그래서 전자레인지에 10초 데워보기로 했습니다. 두근두근두근. 오, 제법 말랑말랑하게 녹았어요. 오, 저 찐득한 거 보이시죠? 맛이 어땠냐고요? 그냥 재미있었어요. 재미있으면 됐지 뭐.